हे गाइस वीडियो वर की अंदम पेदाल कावे मन सिंपल एला टेक्निक यूज मन पेदाल अंदा मार्चकोवच्छ डेड स्किन चुस्कुस्तु डैमेज अवकड़ा चूसकोवच्छने वीडियो नीत शेयर चुस्कान लेट चेक वीडियो स्टार्ट हे गाइस दिस इज दिव्या रमण वेलकम बैक टू अवर चैनल आनिमुत्या इदे मन अडवांस ब्राइडल स्किन केयर सीरीज़ सेकंड वीडियो अन्ट ब्राइडल अड़ू नॉर्मल वाले सर स्किन की संबंधी केयर तस्कने सरपो मन लिप्स एला उ अभी ड्राई उन्या अंदा कव्री टाइम लिपस्टिक पटेको रुद्देको एर्र कदा सो नेचुरल लिप्स अंदा उन्या लेदा सिंपल एम चेस्ते लिप्स अंदा कई अंड मेन ब्राइड्स की रीसेंट डेज मेकअप वेयर वाल वीटन वन लिपस्टिक्स यूज वाला अंत फंक्षन वरस जो सो लिपस्टिक्स अने चाला यूज उठा दाने वाल लिप्स चला डैमेज अवतूटाई इनके आलरे मैरेज अभी रीसेंट ब्रेड लिप्स खचिता ट्रई अव तरवा चाल रोज ब्रेक अव सीजन मारेट अवतदी कामन का एपटकना स्ट्रांग डैमेज अटाई का गमन अला लिप्स ईजीग एला क्यूर चुस्कने वीडियो नीतो षेरबान रेमडी वेसर की चला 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 सिंपल अं चला एफेक्टिव पनचे एला लिप्स वाले यूज चेयचु पिगमेंटेड लिप्स वाले बागने पनचे बट एस्पेशली रिजल्ट एक्सपेक्ट चेयली वील के बहुत नीन क्लारिटी इव्वाली लिप्स क्राई डैमेज असल अटे पुंडल पड़पूम तोल लेव इलांट प्रॉब्लम्स उ रेमडी अने चाला चला वर्क सो असल रेमडी रेमडी నేను యూస్ చేసిన ఇంగ్రీడియెంట్స్ ఏంటి దీన్ని ఎలా మీ లిప్స్ పైన యూస్ చేయాలి అనే ప్రాసెస్ ఇప్పుడు చూద్దాం దీంట్లో వచ్చేసి నేను ఓన్లీ 2 ఇంగ్రీడియెంట్స్ మాత్రమే యూస్ చేశాను అవి ఏంటి అంటే తేనె అండ్ బియ్యం పిండి ఈ 2 ఇంగ్రీడియెంట్స్ నే తీసుకొని నేను ఒక మంచి కన్సిస్టెన్సీ వచ్చేలాగా అంటే నా లిప్ పైన స్ప్రెడ్ చేయడానికి వీలైనంత కన్సిస్టెన్సీ వచ్చేలాగా కలుపుకున్నాను అంటే వన్ స్పూన్ తేనె తీసుకుంటే వన్ స్పూన్ బియ్యం పిండి తీసుకున్నాను అంతే చాలా మంది ఏం చేస్తున్నారంటే लिप्स पैना शुगर तेन अं शुगर कल रुदी पिंक आईपोता अलांटी असल नमक रेमडी एवरना कंटिवगा कोई रोजल अंत शुगर तो मे लिप्स डैली रू कंटिवगा वन मंथारे आ तरवा लिप्स नल्लगा आव स्टार्ट स्पेशली शुगर एंक यूज चयु इस स्क्रबिंग चुनाकोसारे क्लियर से अवसर चाल मंदिर उठर कसम चुनाव शुगर अने मन की स्क्वेयर लागा वस्तु दाँटो कॉर्नर्स एक्वि शार्प एडजेस उठू उ मन स्किन क्या मन फेस पैन स्किन सेंसिटिव आ स्किन क्या मन लिप्स पैन उड़े स्किन चाल चला सेंसिटिव उ मन स्किन पीएच वाल्यू डिफरेंट मेरेपड़ना लिप्स ने ट्रीटे स्किन क्या चला जाग्रत सेंसिटिव ट्रीटी अलांटे लिप्स इंका डैमेज अवक आई डैमेज तग्गर सो एपड़ना शुगर स्किन पैन रबे फस्टे अभी क्लीन चर्वा एला कूलिंग लिप बाम आईना कावच्छ वेन्न आईना कावच्छ एदी रासिना कानी मी लिप्स सुरसुरानी अदोकमैन मंट अंटे स्किन डैमेज अयिनप्पुडु सन् की मनम एक्कुव एक्सपोज अय्यि नीडलोकि ओक्कसारिगा वच्चिनप्पुडु मन स्किन पैन ओक सेंसेशन उंटुंदि चूडंडि चिन्न चिन्नगा मंट मंटगा सुरसुरा अनि मनं मा दग्गरैते अलाने अंटू उंटारु सो आ फीलिंग अनेदि आ सेंसेशन अनेदि मी स्किन पैन वस्तुंदि कावालंटे मीरु गमनिंचंडि ओकसारि एंदुकु वस्तुंदंटे दानिकि उन्न शार्प एड्जेस वलन मी लिप्स पैन उन्न ई सेंसिटिव स्किन अनेदि चाला स्क्रैच जरिगि उंटायन्नमाट ऑलरेडी चाला डैमेज अयि बट मीकु कनिपियदु इदे रेमडी मीरु कंटिन्यूगा चेसिनप्पुडु ई स्क्रैचेस अनेवि ఇంకా ఎక్కువగా పడి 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 మీకు ఏమవుతదంటే మీ లిప్స్ బ్లాక్ గా అవడం లేదు అంటే మీకు లిప్స్ బ్లాక్ గా అయిపోయి ఆ బ్లాక్నెస్ అనేది లిప్స్ అంతా స్ప్రెడ్ అవ్వడం ఇలాంటి ప్రాబ్లమ్స్ అన్ని వస్తూ ఉంటాయి అన్నమాట అందుకని చెప్పేసి నేను ఎప్పుడైనా లిప్స్ ని ట్రీట్ చేయాలి అనుకుంటే
మైల్డ్గా స్క్రబ్ లాగా పనిచేసేవి మాత్రమే యూజ్ చేయమని చెప్తూ ఉంటాను. సాఫ్ట్గా ఉన్న లిప్ని మనం ఫాస్ట్గా క్యూర్ చేసుకోలేము కాబట్టి కొంచెం మైల్డ్గా ఉండాలి ఆ స్క్రబ్బింగ్ అనేది. సో స్క్రబ్బింగ్ మైల్డ్గా ఉండాలి అంటే మన ఇండియన్స్కి ఉన్న ఒకే ఒక ఆప్షన్ వచ్చేసరికి పియప్ పిండి. పియప్ పిండి అంటే రైస్ ఫ్లోర్ మన స్కిన్ని చాలా సాఫ్ట్గా మైల్డ్గా స్క్రబ్ చేసుకోవడానికి చాలా హెల్ప్ అవుతుంది. అలానే మీ లిప్స్ని కూడా మైల్డ్గా స్క్రబ్ చేస్తుంది. ఎందుకంటే ఇది డైలీ చేసుకోవచ్చు కదా మీరు. సో డైలీ చేసేటప్పుడు ఏ స్క్రబ్బింగ్ అయినా సరే ఎంత మైల్డ్గా ఉంటే అంత మంచిది అన్నమాట. ఇప్పుడు ఈ రెమెడీ ఎలా తయారు చేసుకుంటాం అనేది చూద్దాం. ఫస్ట్ మీరు ఒక టేబుల్ స్పూన్ ప్యూర్ హనీ తీసుకోండి. దీని తర్వాత మీరు ఒక టేబుల్ స్పూన్ పియప్ పిండి తీసుకోండి. దీన్ని బాగా మిక్స్ చేసుకోండి. ఇది వచ్చేసి మీకు 3 నెలలు కాదు 4 నెలలు కాదు ఎన్ని రోజులు ఉన్నా ఇలానే నిల్వ ఉంటుంది. ఎందుకంటే దీనిలో మనం వేరే ఇంగ్రీడియంట్స్ ఏమీ యాడ్ చేయట్లేదు. అన్నీ కూడా నిల్వ ఉండే ఇంగ్రీడియంట్సే యాడ్ చేసాం కాబట్టి. బట్ మీరు దీన్ని కొంచెం క్వాంటిటీ తక్కువగా తయారు చేసుకొని 2 మంత్స్ వరకు యూజ్ చేసుకోవచ్చు. ఎప్పుడు కావాలంటే అప్పుడు ఫ్రెష్గా అయినా కలుపుకోవచ్చు. బాగా కలుపుకున్న ఈ మిక్స్ని ఒక గ్లాస్ బాటిల్లో మాత్రమే స్టోర్ చేసుకోండి. అప్పుడే ఇది కలర్ చేంజ్ అవ్వకుండా, స్మెల్ చేంజ్ అవ్వకుండా ప్యూర్గా అలానే ఉంటుంది. ఎన్ని మంత్స్ ఉన్నా బాగా నిల్వ ఉంటుంది. అండ్ గ్లాస్ బాటిల్లో స్టోర్ చేసుకోవడం వలన దీని స్మెల్ కానీ కలర్ కానీ చేంజ్ అవ్వకుండా అలానే ఫ్రెష్గా నిల్వ ఉంటుంది. సో ఈ మిక్స్ని మీరు కొంచెం మీ చేతిలోకి తీసుకొని మీ క్లీన్ లిప్స్ పైన, అంటే ఆల్రెడీ మీ ఫేస్ వాష్ చేసేసుకోండి ఆటోమేటిక్గా మీ లిప్స్ కూడా క్లీన్ అయిపోతాయి కదా, అప్పుడు ఈ స్క్రబ్ని తీసుకొని మీ లిప్స్ పైన బాగా స్క్రబ్ చేసేయండి. కంఫర్ట్గా స్క్రబ్ చేసేయండి నీట్గా కార్నర్స్. చాలామంది లిప్స్టిక్స్ ఎక్కువగా పెట్టుకోవడం వలన, ఆ కెమికల్ లిప్స్టిక్స్ ఎక్కువ యూజ్ చేయడం వల్ల ఏం జరుగుతుందంటే ఈ కార్నర్స్ ఏవైతే మన లిప్స్కి ఉండే ఈ కార్నర్స్ అనేవి నల్లగా అయిపోయి అక్కడ గుల్లలు గుల్లలుగా ఉండడం, ఇలాంటి ఎఫెక్ట్ అనేది చాలామందికి లిప్స్టిక్లో ఉండే కెమికల్స్ వలన వస్తూ ఉంటాయి. అండ్ ఇక్కడ ఎగ్జాక్ట్గా ఇక్కడ అని చెప్పొచ్చు ఏమో నేను. సో ఈ ప్లేస్ ఉంటుంది కదా, ఆ ప్లేస్లో అప్పర్ లిప్లో ఎక్కువ వస్తూ ఉంటాయన్నమాట కెమికల్ లిప్స్టిక్స్ వలన. అలా వచ్చిన వాళ్ళకి కూడా ఈ రెమెడీ అనేది చాలా హెల్ప్ అవుతుంది. ఎందుకంటే ఈ రెమెడీ మీరు రెగ్యులర్గా డైలీ యూజ్ చేయడం వలన మీకు ఏమంటారు స్కిన్ డ్యామేజ్ అయి ఉంటుంది కదా, అండ్ అక్కడ గుల్లలు గుల్లలుగా వచ్చేసి కదా, అవన్నీ కూడా చాలా ఫాస్ట్గా క్యూర్ అయిపోతాయి. అండ్ మీ లిప్స్ స్లోగా పింక్ కలర్లోకి చేంజ్ అవ్వడం స్టార్ట్ అవుతాయి. అండ్ ఏదైతే మీ న్యాచురల్ లిప్ కలర్ ఉంటుందో ఆ కలర్ అనేది మీరు అచీవ్ చేయగలుగుతారు. నేను ఇక్కడ ఒక్కటే చెప్తున్నానండి, ప్రతి ఒక్కరు తమ్నైల్స్ ఎలా పెడుతున్నారు అంటే నాకు ఒక్కోసారి చూస్తే కోపం వచ్చేస్తుంది. బట్ నేను అది నా వీడియోస్లో చెప్పలేను కదా మీతో. బట్ ఇక్కడ నేను క్లియర్గా చెప్పాలి, ప్రతి ఒక్కరు ఏంటి అంటే ఒక రాంగ్ గైడెన్స్ అనేది మీకు ఇస్తున్నారు తమ్నైల్స్తో. పింక్ లిప్స్, నల్లటి లిప్స్ ఎవరో తీసుకొచ్చి పెడతారు, వాటినే కొంచెం ఫోటోషాప్ చేసి కానీ లేదు వేరే వాళ్ళు ఎవరైనా పింక్గా ఉండే లిప్స్, లేదు లిప్స్టిక్ అప్లై చేసిన పింక్ లిప్స్ తీసుకొచ్చి అక్కడ పెడతారు. సో మీరు అసలు ఎలా నమ్ముతారు అలా వస్తాయని? ఒక్కొక్కరి లిప్స్ కలర్ ఒక్కొక్కలా ఉంటుంది. నాది పింకిష్ న్యూడ్గా ఉంటుంది, మా పెద్ద బాబుది పింక్ కలర్లో ఉంటుంది బేబీ పింక్ కలర్లో, మా చిన్న బాబుది నాలాగే ఇంకా డార్క్గా ఉంటాయి. యాక్చువల్గా పింకిష్ న్యూడ్లోనే ఇంకొంచెం ఎక్కువ డార్క్ షేడ్ ఉంటుంది అన్నమాట న్యాచురల్గానే. సో ఒక్కొక్కరి లిప్ కలర్ అనేది ఒక్కొక్కలా ఉంటుంది. ఫస్ట్ మీరు ఈ విషయాన్ని యాక్సెప్ట్ చేయండి, అందరికీ పింక్ కలర్ లిప్స్ రావాలంటే రావు. ఏదైతే మీ పుట్టుకతో వచ్చిన లిప్ కలర్ ఉంటుందో మీకు ఆ లిప్ కలర్ని మాత్రమే మీరు అచీవ్ చేయగలుగుతారు న్యాచురల్గా అయినా సరే. అఫ్కోర్స్ ఆర్టిఫిషియల్గా అయితే ఇప్పుడు లిప్స్కి కలర్ పర్మనెంట్ కలర్స్ కూడా వచ్చాయి, ఇట్స్ డిఫరెంట్. బట్ న్యాచురల్గా ఎవరైనా సరే వాళ్ళ న్యాచురల్ లిప్ కలర్ని మాత్రమే అచీవ్ చేయగలుగుతారు. ఎవరైనా అలాంటి థంబ్నైల్స్ పెట్టి అలా చేస్తున్నారు అంటే దానిలో మ్యాటర్ లేకపోతేనే వాళ్ళ థంబ్నైల్స్లో దాన్ని అలా హైలైట్ చేయడానికి ట్రై చేస్తున్నారని అర్థం అన్నమాట. ఐ హోప్ ఈ వీడియోలో నేను చెప్పిన విషయం ఏదైతే ఉందో లిప్స్ గురించి కానీ ఈ ఫేక్ థంబ్నైల్స్ గురించి కానీ మీరు అర్థం చేసుకొని ఉంటారని అనుకుంటున్నాను. నేను ఎవరిపైన నెగిటివ్గా చెప్పట్లేదు, నేను అట్లీస్ట్ ఈ చిన్న విషయం మీతో షేర్ చేసుకొని అన్నా మీరు ఆ ఫేక్ థంబ్నైల్స్ చూసి ఆ రాంగ్ రెమెడీస్ అనేవి ట్రై చేసి మీ లిప్స్ కానీ మీ స్కిన్ కానీ పాడు చేసుకోకుండా ఉంటారనే ఒక్క కోరికతోనే నేను ఆ ఒక్క విషయమైనా ఆ చిన్న విషయమైనా మీతో షేర్ చేసుకోవాలని షేర్ చేసుకున్నాను అనమాట. ఐ హోప్ మీరు అర్థం చేసుకుంటారని అనుకుంటున్నాను. సో ఈ వీడియో అయితే ఇంతే అండి, ఈ వీడియో ఇంతతో ఎండ్ చేస్తున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి. మీకు ఈ వీడియో ఎలా అనిపించింది, మీకు ఎలాంటి వీడియోస్ కావాలనేది కూడా నాకు కామెంట్ సెక్షన్లో తెలియజేయచ్చు. ఇంతవరకు మీరు మా ఛానల్ కనుక సబ్స్క్రైబ్ చేసుకున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ ఆని ముత్యాలు. అండ్
ఇంతవరకు ఎవరైతే మా ఛానల్ని సబ్స్క్రైబ్ చేసి మమ్మల్ని సపోర్ట్ చేస్తున్నారో మనందరికీ కూడా థ్యాంక్ యూ సో మచ్ అండి. వన్స్ అగైన్ థ్యాంక్ యూ సో మచ్.